Ο Γάιδερον θέλησε να ελέπ τα ξένα μέρια. Συστράτανε σε ρεύτεν στέρια επίαν από πες ορμάν. Κι έλεπεν καλά και στο βράδυ απάν να μην παθάνε το κανείς. Εσασίρεψεν νέα μπροστά να πάει και νέο πεις. Συντύχηνατ η κουκουβάια έτωνε σουμά. Έρθεν τον Γάιδερον να βοηθά. Δέντρα, κλαδία, χαμηλά, ψηλά, τη νύχταν η κουκουβάια ελέπ καλά. Αν και έτωνε σκοτία πίσα, εξέβανα σορμάν σαΐσα. Ενούντζενα ο Γάιδερον, ντό θα παθάν, αίκον σύντροφον αν χάν. Παρακαλεί με τεκίνον να πομέν. Η κουκουβάια σειρέασα να τα πανεμπέν, αμονάρχοντας κάθεται απάνατ και τσαΐς, τον Γάιδερον το δρόμο να δεκνείς. Το πρωί με το φως εθόλωσαν το μάτιας, αμα ατέ εκεί με τα ινάτιας. Συμβουλεύ δεξά δεκνείς, ζευράιν κι άλλο σύρ τσαΐς, δεξά κι άλλο εκές, όχ, ερούξαν στο ποτάμαπες. Κάποτε καλόν εφτάνε τα ινάτιας, να έχει και ανοιχτά το μάτιας.